ฮอดแล้วครับ หม่องที่เฮาสินั่งชิล เอ้ย คักพี่น้อง อากาศอย่างดี เบิ่งแล้ว เขาเอิ้นหยังก่อน อันนี้คือเอิ้นหยังก่อนนี่ สะพานเทพครับ อ๋อ เวลาถ่าย เฮ้ย หวัดดีกล้องหน่อยครับ สวัสดีครับ พบกับรายการเที่ยวทั่วถิ่นแล้วครับ วันนี้มาเที่ยวสะพานเทพสุดาครับ วันนี้มาเอาบรรยากาศงามๆครับ วันนี้อาจจะมีเสียง มามอเตอร์ เขาเป็นยังก่อน มามอเตอร์ครับผม วันที่ว่ากัน นี่คือลูกทิพย์ครับ ลูกทิพย์มา แม่นครับ ยางมากครับ ยางมาก หลายบาทอยู่ เอาให้นะครับ ครับผม เพื่อบรรยากาศครับพี่น้องครับ เอาละครับ เอามาชิมกันก่อนดีกว่า ไป โอเค ว่าตอนนี้จะเริ่มรบกวน เริ่มหนวกหูแล้ว ตอนนี้เริ่มหนวกหูแล้ว แต่ว่าสิว่าในกล้องอยู่ หนวกหูแล้วตอนนี้ มาพี่น้องมาชิมกันครับ เฮ็ดหยังครับนี่ เฮ็ดหยังนี่ ไป สิเฮ็ดหยังกิน เนื้อย่างครับ โอ้ เนื้อย่าง ไปกระทะเอามาบ่กระทะ เอามาครับ อยู่นี่บ่ลืมหยัง โอ้ นี่กระทะ กระทะ โอ้โห มากินเนื้อย่างอยู่สะพานเทพ พี่น้องเอ้ย ได้กินอยู่เถียงนา กินมาแล้วครับ มันต้องหาบรรยากาศ เฟื่อนไปไสก่อนมื้อนี้ เฟื่อนไปไสก่อน เฟื่อนบ่ เฟื่อนติดลมครับ เฟื่อนบ้านบ่ว่าง บ่ว่างมื้อนี้ เมื่อกี้ตอนเปิดคลิปน่ะ โอ้ พี่น้องครับ เสียงแบบพารามอเตอร์เพิ่น แม่นครับ ตอนนี้ก็เพิ่นก็ไปแล้วล่ะ ผมผู้ไรนี้ยังล่ะ ผมรำคาญป่วย คือเก่งเลยอะ ผมบ่ไป ไปเซ่ ก็ไป หนวกหู นี่ไรเพิ่นหนีไป เพิ่นก็บอกง่ายอยู่ ไป หาเบิ่งตอนสิได้กินเลยครับผม เอ้ย ติดแล้ว ติดแล้วพี่น้อง ในที่สุดก็ติด โอ้ย ตอนนี้ก็เที่ยงคืนแล้ว เที่ยงสิได้กิน บ่เล่น บ่เล่น บ่ปานนั้นดอก ประมาณ 3-4 ทุ่มนี่แหละครับ เอาละครับ วันนี้เฮาสิเข้าสู่การกินเด้อครับ ผู้อยากเห็นว่าเฮากินแซ่บขนาดไหน ไปเบิ่ง เอ้ย บ่แม่นเบิ่งรายการนี้เด้อ ไปเบิ่งในรายการครัวทั่วถิ่นครับผม ไป มันติดมันหมู่ไป มาเด้อพี่น้อง มันเป็นการซิมเปิล มาจุดพลุ ว่าสถานที่ท่องเที่ยวเขาเจ้าแหละเนาะ สาธุ กล้องบ่โฟกัสครับ โอเคครับ ต้องใช้เวลาครับ ใจเย็นๆครับ บั้งไฟสู้วะนี่ ติดบ่ล่ะนั่น บั้งไฟซื้ออยู่ไสคือบ่ติด ไล่แล้ววะ เปียกฝนนี่นี่ เอาลงพี่ลง เอาลง ไปแล้ว ไปแล้ว โอ้ สวยงาม สู้ลงหันครับ สาธุ หลานขออนุญาตมาท่องเที่ยวเด้อ สาธุ ไป เอ้า ไม่ได้เห็น มาครับพี่น้องครับ มาฮอดที่อย่างดีมันต้องมีแนวงามมาให้พี่น้องเบิ่งครับ คลิปนี้อาจจะบ่ค่อยอิหยัง แต่ก็มีอันนี้แหละครับให้เบิ่งครับ บุญหลายบ่ตอนนี้ เที่ยวทั่วทีป ถืกน้ำบ่ล่ะนั่นดุ มึงเอามือบังพัดลมแหน่ ปล่อยเลยบ่ แก๊สมันบ่ค่อยขึ้นเลยนะ นี่แม่กัด บักเอามึงไปย่างอยู่ไหนบักกัด อ้าวบักกัด อีจุนก็ว่าหวัก มึงย่างไปให้อีแตก นี่ไปจัดกันนะ นี่ละ นี่ละ จับตีนี่ละ มัน จุดพลุครับพี่น้อง พลุ พลุ ยวโตทีบมานี่ก็ถือว่าคุ้มครับ สุดยอด บรรยากาศสุดยอดอีหลี ก็มาแบบ โอ้ อุปกรณ์ยังมากมายอีหลี มื้อนี้ก็อิ่มท้อง โอ้ อิ่มแบบ อิ่มอีหลีครับ ม่วนครับ ม่วนครับ บรรยากาศดีๆ มื้อนี้ขอลาไปก่อนนะครับ ผู้ใดมักขอให้กดไลค์ กดแชร์ กดซับสไครบ์ แล้วก็กดกระดิ่งแล้วนะครับ มื้อนี้ขอลาไปด้วยการจูดบั้งไฟงามๆ นะครับ เอาละครับ สะพานไทยลาว